హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు బాలాజీ తెలుగు టైలర్. ఇవాళ మనం దారం తెగిపోతుంది, లేకపోతే మిషన్ టైట్గా నడుస్తుందండి, ఒక చక్రం పట్టేస్తుంది అని చాలామంది మన కామెంట్లు పెడుతున్నారండి. దాని గురించి వాళ్ళు మనం క్లుప్తంగా తెలుసుకుందాం అనమాట. ఎలా అనే దాని గురించి. అయితే కొత్త వారు అయితే తప్పనిసరిగా సబ్స్క్రైబ్ చేయండి. దాని పక్కనే ఉన్న బెల్ ఐకాన్ కూడా ప్రెస్ చేయండి. చేయటం వల్ల పెట్టిన ప్రతి వీడియో కూడా మీకు నోటిఫికేషన్ వస్తుంది అనమాట. అయితే ఇప్పుడు అసలు మిషన్ గురించి చెబుతున్నానండి. మిషన్ ఏంటంటే సెట్లో దానిపైన ఉన్న ప్లేటు అవన్నీ కూడా ఉప్పతీసి మీరు క్లియర్గా ఊడదీసేసి నీట్గా ఎక్కడెక్కడ ఏమి ఉంటుంది, ఎక్కడెక్కడ ఏం చేసుకోవాలి, తర్వాత ఏ నట్టు తీస్తే మనకి ఈ సేల్ అనేది ఉంటుంది కదా, అవన్నీ జరిపేది కూడా మీకు అన్నీ కూడా ఈ వీడియోలో క్లియర్గా చూపిస్తాను అనమాట. అయితే కొత్త వారు తప్పనిసరిగా సబ్స్క్రైబ్ చేయండి. అయితే ఇప్పుడు చూడండి, మన మిషన్ గురించి తెలుసుకుంటున్నాం కదా, దాన్ని చూపిస్తాం. మనకి మిషన్ దారం తెగిపోతుంది అని చాలామంది కామెంట్ పెడుతున్నారండి. దారం తెగిపోవడానికి అసలు ముఖ్య కారణాలు ఏంటంటే వన్ స్టెప్ బై స్టెప్ చెబుతానండి, అన్నీ కూడా మీకు అర్థమయ్యేలాగా. ఫస్ట్ ఏంటంటే మనం ఇదిగోండి, ఇది బాగా టైట్ అయిపోయి ఉంటుంది. ఇది చూడండి ఒకసారి, దీంట్లో ఉండి దారం వస్తుంది కదా, ఇది మీకు తెలియక ఏం చేస్తారంటే, పిల్లలు ఏం చేస్తారంటే దీంట్లో ఉండి దారం వచ్చేది. సపోజ్ ఇప్పుడు చూపిస్తా చూడండి, ఇప్పుడు దారం ఉంది, ఈ దారం చూసారా బాగా టైట్ వస్తుంది. ఈ టైట్ వచ్చినప్పుడు ఏమైందంటే తెగిపోతూ ఉంటుందండి, దారం కొట్టేస్తూ ఉంటుంది, లోపల సెట్లో టైట్గా వచ్చేసి కొట్టేస్తూ ఉంటుంది. ఇది ఫస్ట్ ప్రాబ్లం ఇది అయి ఉంటుంది. ఎందుకంటే దీని తర్వాత ఏంటంటే సపోజ్ ఇంకోటి చెబుతానండి మళ్ళీ మీకు. ఒక్కొక్కసారి ఇప్పుడు నీడిల్ ఉంది, ఈ నీడిల్ కూడా ఒక్కొక్కసారి సెట్లకి పక్క ఆనుకొని వెళ్తూ ఉంటుంది. ఆనుకొని వెళ్ళినప్పుడు ఈ సూది ప్రాబ్లం కూడా అయ్యిద్దండి ఒక్కొక్కసారి, ఒక్కొక్క టైంలో ఇదొక ప్రాబ్లం అయి ఉంటుంది. మీరు ఇవన్నీ కూడా సెట్ చేసి చూసుకోండి. దారం తెగిపోతుంది అంటే మొత్తం ఒకసారి సెట్ చేసుకోండి. ఇప్పుడు నేను చెప్పే ప్రతిదీ కూడా ఫాలో అవ్వండి, మీకు అర్థం అవుద్ది అనమాట దేనివల్ల అనే దాని గురించి. ఇప్పుడు ఈ సూది మార్చి చూడండి. సపోజ్ ఇది కూడా కాదు అనుకుంటున్నారు మీరు, సపోజ్ ఇది బాగానే ఉంది, ఇది సూది కూడా బాగానే ఉంది. అయితే ఇదిగోండి, ఈ సెటల్ ఉంది, ఇది ఉంది చూసారా ప్లేటు, ఈ ప్లేట్ కూడా చూపిస్తానండి, ఓడిది చూపిస్తా. అయితే చూడండి, ఇంకో ప్రాబ్లం అనేది ఏంటంటే అండి, ఇదిగోండి ఈ నీడిల్, ఈ బెడ్రూమ్ ఉంది చూసారా, ఈ హోల్ అరిగిపోతుంది. అరిగిపోయి ఏమైందంటే ఇక్కడ పొదును పడిపోతుంది అనమాట. ఇక్కడ ఈ హోల్ అనేది ఇక్కడ పొదును పడిపోయి ఆ రేకు కొట్టేస్తూ ఉంటుంది, దారాన్ని వెళ్ళేటప్పుడు కొట్టేస్తూ ఉంటుంది అనమాట. ఇక్కడ ఇది కూడా తెగిపోయే అవకాశం, ఇది ఒక ప్రాబ్లం ఉంటుంది. తప్పనిసరిగా ఇది కూడా చూసుకోండి ఒకసారి మీరు. ఇంకొక ప్రాబ్లం కూడా చెబుతానండి మీకు క్లియర్గా. ఒక్కొక్కసారి ఏమైందంటే ఇంకోటి ఇది ఉంది చూసారా, ఇది టైట్ అయిపోతుందండి. ఇది కూడా బాగా టైట్గా తిప్పేస్తారు. ఇదిగోండి ఇట్లా లూజు కొంచెం మనకి అనుకూలంగా ఇది ఉంది చూసారా, ఇది ఇట్లా ఫ్రీగా ఉండాలి. మీరు వీడియో అయ్యిందాక చూడండి, చూస్తే మీకు ప్రతిదీ కూడా మీకు అర్థమవుతుంది అనమాట. ఇదిగోండి చూడండి, ఇలా ఫ్రీగా ఉండాలి, మరీ టైట్గా ఉండకూడదు, మరీ అట్టాన్ని లూజ్గానే ఉండకూడదు. లూజ్గా ఉంటే మళ్ళీ బట్ట వెనక్కి లాగదు అనమాట, క్లాత్ అనేది వెనక్కి జరగదు. అందుకని చెప్పేసి మనకు సరిపోని ఉండాలి. ఒక్కొక్కసారి కొంతమంది తెలియక ఏం చేస్తారంటే దీన్ని బాగా టైట్గా తిప్పేస్తారు. టైట్గా తిప్పేసినప్పుడు ఈ పళ్ళ సెట్ ఉంది చూసారా, ఇక్కడ చూడండి ఒకసారి కింద ఈ పళ్ళ సెట్లు ఉంది చూసారా, ఈ పళ్ళ సెట్ల మధ్యలో ఈ పాదం మధ్యలో దారం వెళ్తూ ఉంటుంది కదా, ఇది కొట్టేస్తూ ఉంటుంది, నలిపేస్తుంది అనమాట. ఇక్కడ ఈ పళ్ళ సెట్లు అనేది దీని మధ్యలో పడి నలిపేస్తూ ఉంటుంది. ఇదొక ప్రాబ్లం అండి. తర్వాత ఇంకొక ప్రాబ్లం చెబుతానండి మళ్ళీ మీకు. ఇది అయిపోయింది కదా, ఇవన్నీ చెక్ చేసుకోండి మీరు. దారం తెగిపోతుందండి అన్నారు, దీన్ని ప్రతిదీ కూడా చెక్ చేసుకోండి. తర్వాత సెటల్ ఉంది, ఈ సెటల్ కూడా ఊడదీసి చూపిస్తానండి మీకు అర్థమయ్యేలాగా. ఒకసారి ఇదిగోండి, ఎలా ఊడదీసుకోవాలి సెటల్ అనేది, ఎలా ఊడదీసుకోవాలి. కొంచెం లేట్ అయినా సరే వీడియో మొత్తం చూడండి, చూస్తే మీకు ప్రతి పాయింట్ అర్థమవుతుంది. తర్వాత మీరు కూడా ఇంకొకరికి ఉపయోగపడతారనమాట. ఇలా కాదు ఇలా అని చెప్పగలరు మీరు కూడా. ఇదిగోండి ఇలా తెలుసుకోండి, ఇవన్నీ కూడా తెలుసుకోవాలన్నమాట. ఇదిగోండి, ఇది డ్రైవర్ రేక్ అంటారు దీన్ని, ఈ నాలుక అంటారు దీన్ని, నాలుక అంటారు. ఇది ఉంది చూసారా, దీనిపైన ఉంది చూసారా ఈ రేకు కనపడుతుందా, ఈ రేకు ఉంది చూసారా, ఈ రేకు అనేది ఒక్కొక్కసారి ఇక్కడ తిరిగిపోతుందండి. ఈ మొదట్లో ఈ వంపు ఉంది చూసారా, ఈ రౌండ్ వంపు, ఇది ఇరిగిపోద్ది.
ఇక్కడ విరిగిపోద్ది, కట్ అయిపోద్ది అనమాట. అరిగిపోయి కట్ అయిపోద్ది. కట్ అయిపోయినప్పుడు ఏంటంటే మీకు సౌండ్ వచ్చేస్తుంది, మిషన్ సౌండ్ వస్తుంది. ప్లస్ ఏంటంటే దారం దీంట్లోకి వెళ్ళిపోయి పెట్టను కొట్టేస్తూ ఉంటుంది, దారం తెగిపోద్ది అనమాట. మీరు కొంచెం కొట్టగానే టక్కన కొట్టేస్తూ ఉంటుంది. ఇది ఒక ప్రాబ్లం అండి. తప్పనిసరిగా ఇది ఒకటి ఎక్కువ ఈ ప్రాబ్లం సెటిల్లో ఉంటుంది అనమాట. తర్వాత ఇంతవరకు చూసుకోండి, ఈ ప్రాబ్లమ్స్లోనే మీకు ఎక్కువ దారం తెగిపోయే అవకాశాలు ఎక్కువ ఉంటాయి అన్నమాట. తర్వాత ఏంటంటే కొంతమంది దారం మనం మిషన్ పట్టేస్తుందండి, తిరగట్లేదు. మరి నేను అన్నీ చూసుకున్నా, ఎక్కడ దారం లేదండి, క్లియర్గా ఉంది కానీ తిరగట్లేదండి మిషన్ అంటున్నారు. దాని గురించి కూడా ఒకసారి మీకు అర్థమయ్యేలా చెబుతాను. ఇప్పుడు ఈ సెటిల్ దారం ఉంది, ఈ సెటిల్ ఉంది చూసారు, ఈ సెటిల్లో ఈ ఘాట్లో దారం పడుద్దండి. ఈ పక్కన మనకి వెళ్ళి ఉన్న గాడిలో పడదు, ఎందుకంటే ఇది జాయింట్ ఉండదు. ఈ పక్క అవతల పక్కనే పడుద్ది అనమాట. ఈ గాడి చూస్తుంటే క్లియర్గా ఈ గాడిలో పడుద్ది అనమాట. ఈ ఘాట్లో దారం అనేది ఇరుక్కుంటుంది. ఇరుక్కుని ఏమైందంటే రాదనమాట. రాక సెటిల్ ఏం చేస్తుందంటే ఇది తిరగదు, పట్టేస్తుంది అనమాట. ఇది కూడా సేమ్ దానికి ఖచ్చితంగా నూలు వాసం అంతా ఖచ్చితంగా ఉంటుంది అనమాట. ఇది నీట్, ఎక్కడా కూడా గ్యాప్ ఉండదు. అప్పుడు ఇది అలా పట్టేస్తుంది, తిరగదు అనమాట. ఆ దారం అయితే ఎప్పుడైతే మనం తీస్తామో ఆ దారాన్ని సూది పెట్టి ట్రై చేయాలన్నమాట. ఫస్ట్ మనం ఏం చేయాలంటే ఆ ఘాట్లో పెట్టి సూది పెట్టి ఇట్ట అంటే ఏమైందంటే దారం సహజంగా వచ్చేస్తుందండి. 99% ఇట్లా సూది పెట్టి ఎప్పుడైతే అన్నామో దారం బయటకు వచ్చేస్తుంది. మిషన్ సూది కానీ మామూలు చేతి పని సూది కానీ వాడి ఇలా అనండి, రఫ్ ఆడియండి. మధ్యలో ఈ ఘాట్లోని ఇక్కడే పడుద్ది, ఎక్కువ పైన కింద పడదండి, సహజంగా ఇక్కడే పడుద్ది అనమాట. ఇట్లా అనండి, అంటే మీకు ఆటోమేటిక్గా మళ్ళీ రన్ అవుతుంది అనమాట మిషన్. ఒకవేళ ఈ సెట్లో ప్రాబ్లం లేదు అయినా మీకు ఇంకా టైట్గా ఉంది అని అంటే సపోజ్ ఇదిగోండి, ఈ కూడా 4 కారణాలు ఉన్నాయండి. ఈ 4 కారణాలు కూడా మీకు అర్థమయ్యేలాగా చెబుతాను, మీకు అర్థమవుతుంది అనమాట. నేను చెబుతుంటే మీకు ఏమైనా తెలియకపోతే నాకు కామెంట్ చేయండి. అయితే ఇప్పుడు చూడండి, ఈ దారం అనేది ఇప్పుడు చూడండి, సపోజ్ ఈ మిషన్ అనే కాదండి, పెద్ద మిషన్ అయినా చూసుకోండి ఒకసారి. ఇదిగోండి ఇక్కడ ఉంది చూసారా, ఇందులో దారం పోయే అవకాశాలు ఎక్కువ ఉంటాయండి. ఇక్కడ ఈ ఘాట్లో దారం ఇరుక్కుని చుట్టుకుంటుంది అనమాట. ఇక్కడ ఈ ఘాట్లో చుట్టుకొని మనకేమైందంటే ఇక దారం టైట్గా నడుస్తుందండి, నడుస్తూ ఉంటుంది, తిరుగుద్ది కానీ కాకపోతే టైట్గా ఫ్రీగా ఉంటుంది మిషన్. ఇది అరిగిపోయి ఎప్పుడైతే మళ్ళీ మీకు ఆ దారం పోతుందో అప్పటి వరకు కూడా మిషన్ రన్నింగ్ స్లో అయిపోతుంది, గట్టిగా స్లోగా తిరుగుద్ది అనమాట, గట్టిగా వెళ్దాం, స్పీడ్ వెళ్దాం. ఇది ఒక ప్రాబ్లం అండి తిరగపోవడానికి. ఇంకొక ప్రాబ్లం చూడండి. తర్వాత ఇదిగోండి ఈ వీల్లో కూడా ఇక్కడ కూడా చూపిస్తాను ఒకసారి చూడండి. ఇంకోండి ఇక్కడ కూడా దారం ఇరుక్కుంటుందండి. ఒక్కొక్కసారి మనకి ఇక్కడ చుట్టుకుంటుంది అనమాట దారం. చుట్టుకునేసి ఈ మిషన్ చక్రం అనేది పట్టేస్తుంది అనమాట, తిరగదు. ఇది ఒకటి ప్రాబ్లం అండి, ఈ ఘాట్లో పడుతుంది. ఇది ఒకటి చూసుకోండి టైట్గా ఉన్నప్పుడు. ఇదిగోండి తర్వాత ఇంకొకటి ప్రాబ్లం అనేది ఇదిగోండి, ఇది కూడా చూపిస్తాను మీకు ఒకసారి అర్థమైద్ది. నేను మీకు చెప్పాలనే ఉద్దేశంతో ప్రతిదీ కూడా మీకు క్లియర్గా ఓడదీసి చూపిస్తున్నాను అండి. ప్రతిదీ మీకు తెలియాలి, నాకు తెలిసిన మట్టుకు మీకు చెప్పాలి. నేను ప్రతిదీ కూడా వివరిస్తాను మీకు. తప్పనిసరిగా కొత్త వారు అయితే తప్పనిసరిగా సబ్స్క్రైబ్ చేసుకోండి. నేను పెట్టే ప్రతి వీడియో కూడా వస్తుందండి, బెల్ ఐకాన్ ప్రెస్ చేయండి. అయితే ఇప్పుడు చూడండి, ఇదిగోండి దారం అనేది ఇదిగోండి ఈ లింకులో ఇక్కడ ఇరుక్కుంటుందండి. ఒక్కొక్కసారి ఇక్కడ చుట్టుకుంటుంది అనమాట. ఇది చూసారుగా, ఇలా ఇక్కడ చుట్టుకుంటుంది. ఈ చుట్టుకున్నప్పుడు కూడా మనకి ఆటోమేటిక్గా ఈ ఘాట్లో ఎప్పుడైతే చుట్టుకుంటుందో మనకు తెలియకుండా మిషన్ పట్టేస్తుందండి. ఇట్లా తిరగదు ఫ్రీగా. ఇప్పుడు చూసారా ఇట్లా తిరిగిపోతుంది ఫ్రీగా, అట్లా తిరగదు అనమాట, గట్టిగా టైట్గా పట్టేస్తుంది. అప్పుడు మనం మ్యాక్సిమం ఏం చేయాలంటే ఇక్కడ చుట్టుకున్నది సామాన్యంగా రావడం కొద్దిగా కష్టం అవుతుందండి, మనకు తీయటానికి అనుకూలంగా ఉండదు ఇక్కడ. అప్పుడు మనం ఏం చేయాలంటే ఈ స్క్రూ ఉంది చూసారా, ఈ స్క్రూ అనేది కొంచెం ఊడదీయండి, కొంచెం లూజ్ చేసుకుంటే మనకి ఇక్కడ గ్యాప్ అనేది వస్తుంది. గ్యాప్ వచ్చినప్పుడు ఆ దారాన్ని సూది పెట్టి చక్కగా నీట్గా ఇలా తీసేసుకుని మళ్ళీ ఎప్పటిలాగానే ఈ నట్ని బిగించేసుకుంటే మీకు ఎప్పటిలాగానే మిషన్ పనిచేస్తుంది అనమాట. తర్వాత ఏంటంటే కొంతమంది ఈ దారం వదిలేస్తుందండి, కుట్టు వదిలేస్తుంది, కానీ దానికి సూది దింపుకోమని చెబుతున్నాను నేను. సూది దింపుకోకుండా ఒకవేళ ఇదిగోండి ఇక్కడ నట్టు అనేది ఉంటుందండి, ఇక్కడ
అయితే ఇది కొంచెం దింపుకోవాలండి మనం. ఎంత జస్ట్ ఒక నూలు వాసంలోనే ఉంటుంది అక్కడ తేడా, నూలు పోగంతే ఉంటుంది. అది కూడా మనం సూదిని కొంచెం దింపుకుంటే సరిపోతుంది. ఒకవేళ సూది దింపుకున్నా మీకు అందట్లేదు అనుకోండి, సపోజ్ ఒక్కోసారి ఏం చేద్దంటే ఈ స్క్రూ అనేది ఇక్కడ ఉంటుంది, ఈ లూజ్ అయిపోయినప్పుడు ఏమైందంటే ఇది పైకి వెళ్ళిపోద్ది అనమాట. మనకు తెలియకుండా ఈ రాడ్ అనేది కొంచెం పైకి జరుగుద్ది. పైకి జరిగినప్పుడు మనకి కుట్టు అందుకోక ఏమైందంటే కుట్టు రాదనమాట. అప్పుడు మనం ఏం చేయాలంటే ఇక్కడ చూడండి, ఇక్కడ ఈ హోల్ ఉంటుందండి, ఈ పక్కన ఇక్కడ ఇదిగోండి, ఇక్కడ హోల్ ఉంటుంది. ఈ హోల్ కనపడుతుందండి మిషన్ కింద, ఇక్కడ హోలు, ఆ హోల్ ఉంది కదా, ఆ హోల్లో నుండి ఇట్లా టర్నింగ్ స్కూల్ పెట్టండి. చూడండి ఒకసారి నేను చూపిస్తున్నా. ఇదిగోండి ఇట్లా టర్నింగ్ స్కూల్ పెడితే అక్కడ నట్టు అనేది చూసారుగా, ఆ నట్టు తిరిగింది, గట్టి తిప్పితే తిరుగుద్ది అనమాట. లెఫ్ట్కి తిప్పండి, ఇట్ట వెనక తిప్పితే తిరుగుద్ది అనమాట. ఇప్పుడు నేను తిరిగింది ఇది ఆటోమేటిక్గా అనుకోండి. చూడండి ఒకసారి సూదిరాడు కదులుతుంది కదా, అది మీరు కొంచెం అడ్జస్ట్మెంట్ చేసుకుని కరెక్ట్గా పెట్టుకున్నారంటే మీకు ఖచ్చితంగా సెట్ అయ్యేలాగా చూడండి. అది కూడా మీకు ఒకసారి మీకు, ఎందుకంటే నేను ఇక్కడ వదిలేస్తే మీకు ప్రాబ్లం అయిపోద్ది, మీరు యాతన పడిపోతారు. ఇది కూడా మీకు క్లియర్గా చూపిస్తానండి. ఎందుకంటే నేను ఊడదీసేస్తారు, సపోజ్ ఊడదీసాక మళ్ళీ ఎట్ట బిగించాలి మీకు తెలియదు కదా, అందుకని చెప్పేసి మళ్ళీ ఒకసారి చూపిస్తానండి. ఇది ఇట్లా ఉంచేస్తున్నాను నేను, సెట్లో ఓపెన్ చేసి మళ్ళీ బిగిచ్చేసి చూపిస్తానండి. మీకు అప్పుడు అర్థం అవుద్ది అనమాట సూది ఎక్కడి వరకు వెళ్ళాలి అనే దాని గురించి. ఇప్పుడు చూడండి, ఈ సూది అనేది సూది వచ్చేసి లోపలికి వచ్చింది చూసారా, అదిగోండి సూది వచ్చింది కదా, ఆ నాలుక ఇక్కడ ఉంది చూసారా. ఈ రెండు కాకుండా ఈ పైన అనేది ఉంటుంది, ఈ గొళ్ళెం ఇక్కడ పట్టుకెళ్ళేది, దారం పట్టుకెళ్ళేది ఇక్కడ ఉంటుంది అనమాట. అయితే దానికి ఆనుకొని వెళ్ళాలన్నమాట సూది. చూడండి ఒకసారి, అదిగోండి ఆనుకొని వెళ్తుంది చూసారా, అట్లా వెళ్ళినప్పుడే మీకు దారం అనేది పైకి తీసుకొస్తుంది అనమాట అది. అయితే మనం అది గమనించుకొని మనం ఇక్కడ స్క్రూ అనేది బిగించుకోవాలి. ఇక్కడ మళ్ళీ ఊడదీసి, సపోజ్ ఇక్కడ ఊడదీసాం కదా, ఈ రాడ్ అనేది ఇక్కడ బెజ్జంలో ఇక్కడ హోల్ ఉంది కదా, ఈ హోల్లో ఉండి టైట్ చేసుకోవాలి. మళ్ళీ కరెక్ట్గా వచ్చాక మనం టైట్ చేసుకోవాలి. ఒకసారి మీకు అది కనిపించట్లేదు కాబట్టి ఒకసారి చూపిస్తా చూడండి, ఒకసారి ఓపెన్ చేసి చూపిస్తాం మీకు అర్థం అవడం కోసం అనమాట. ఎందుకంటే పద్దాకు మనల్ని డౌట్ అడిగే పని లేకుండా చెబుతున్నాను మీకు. ఒకసారి చూపిస్తానండి మళ్ళీ అది దారం సూది అనేది ఎక్కడికి వస్తుంది అనే దాని గురించి మళ్ళీ ఒకసారి చూపిస్తానండి మీకు అర్థం అయ్యేలాగా. ఆ దారం ఎక్కడికి రావాలి అనే దాని గురించి ఇప్పుడు చెబుతా. ఇదిగోండి, ఇది అందుకొచ్చేది దారాన్ని మనకి ఈ రెండు ఉన్నాయి చూసారా, ఈ రెండిట్లో నుండి సూది ఇలా వస్తుంది అన్నమాట. ఇలా సూది ఇట్లా దిగుతూ ఉంటుంది, లోపలికి దిగినప్పుడు మనకి ఇదండి దారం అందుకొచ్చేది. దీన్ని చూసుకోవాలి, ఈ ముక్కుని సూదికి హోల్కి మనకి ఇక్కడికి ఇట్లా వచ్చేలాగా చూసుకోవాలి. ఎందుకంటే దారం ఇట్లా అన్నప్పుడు దారం సూదిలో ఉండి ఇట్లా లింక్ వేసుకుని వెళ్ళిపోద్ది అనమాట. ఇది సూది అనుకోండి సపోజ్, ఇది ఉంది చూసారా, ఇలా పెట్టి ఇలా లింక్ వేసుకుని వెళ్ళిపోతూ ఉంటుంది, అట్లా రౌండ్ తిరుగుతూ ఉంటుంది అనమాట లోపల ఇది. అయితే మనం ఈ సూదిని చూసుకోండి, ఎక్కడ చూసుకుని బిగించుకోండి, అప్పుడు మీకు కరెక్ట్గా వస్తుంది అనమాట. ఏది దారం అనేది వదిలేదు అనమాట. అందుకని మీకు మళ్ళీ వదిలి చూపిస్తున్నాను మీకు, ఎందుకంటే డౌట్ అనేది రాకూడదండి, ఇంకా క్లియర్గా అర్థమవ్వాలి. అందుకని చెప్పేసి మళ్ళీ వదిలి చూపించాను మీకు. ఇంకోండి ఇప్పుడు మనకి ఏంటంటే ఇట్లా ఉంటే మీకు అర్థం కావట్లా, ఘాట్లో ఉండిపోయా, ఆ ఘాట్లో ఉండి మనకు అది కనిపించట్లా. మనకి ఎంతవరకు ఈ రెండే కనపడుతున్నాయి చూసారా, అది కనిపించట్లేదు. అందుకని మీకు ఊడదీసి మళ్ళీ చూపించాను మరి మీకు అర్థం అవడం కోసం. అది ఒకటి గమనించుకొని పెట్టుకోండి. మీకు తర్వాత దారం టైట్ అనేది కూడా చెప్పాను కదండి మీకు, ఎందుకు టైట్గా వస్తుంది అనే దాని గురించి కూడా చెప్పాను. ఇంకేమైనా డౌట్స్ ఉంటే నాకు ఒకసారి కామెంట్ చేయండి, తప్పనిసరిగా నేను ప్రతిదీ కూడా మీకు వివరిస్తాను అనమాట. నాకు తెలిసిన మట్టుకు మీకు చెబుతాను, తప్పనిసరిగా చెబుతాను.